హలో ఫ్రెండ్స్, గుడ్ ఆఫ్టర్నూన్. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ దేవీస్ డైరీ. నేను మీ శ్రీదేవి. ఈరోజు మన డైరీలో నేను చూపించబోయే రెసిపీ పొటాటో ఫ్రై ఈ ప్రాసెస్లో చేస్తే చాలా బాగుంటుంది. మీరు కూడా ఒకసారి ట్రై చేసి నాకు కామెంట్ సెక్షన్లో తెలపండి. ఇప్పుడు ప్రాసెస్ చూద్దాం. ఇప్పుడు స్టవ్ మీద ఒక థిక్ బాటమ్ ప్యాన్ పెట్టుకొని, లేదా నాన్ స్టిక్ ఏదైనా పర్వాలేదు, అందులో ఒక 6 టేబుల్ స్పూన్స్ ఆయిల్ వేసుకోవాలి. ఈ పొటాటో ఫ్రైకి ఆయిల్ కొంచెం ఎక్కువగానే పడుతుంది. ఆయిల్ హీట్ అయిన తర్వాత అందులో 1 టేబుల్ స్పూన్ పచ్చిశనగపప్పు, 1 టేబుల్ స్పూన్ సాయి మినపప్పు, 1 టేబుల్ స్పూన్ ఆవాలు వేసి అవి చక్కగా ఫ్రై అయిన తర్వాత అందులో 3 రెమ్మలు కరివేపాకు రెమ్మలు శుభ్రంగా వాష్ చేసి వేశాను. అవి కూడా చిటపట్లాడిన తర్వాత అందులో 1/2 టేబుల్ స్పూన్ పసుపు వేశాను. పసుపు కూడా చక్కగా నూనెలో ఫ్రై అయిన తర్వాత అందులో ఆల్రెడీ ఉడికించి పెట్టుకున్న పొటాటో పీసెస్ని వేశాను. పొటాటో పీసెస్ని ఇలా పెద్ద ముక్కల్లాగా కట్ చేసి వేశాను. నేను ఆల్రెడీ ముందే ఉడికించాను. ఉడికించేటప్పుడు అందులో 1 టేబుల్ స్పూన్ సాల్ట్ వేశాను పొటాటోస్లో. సో ఇందులో సాల్ట్ మనకి తక్కువ పడుతుంది. వేసిన తర్వాత ఇదే ప్రాసెస్లో ఇట్లా ఉడికించకుండా డైరెక్ట్గా పొటాటోస్ని పెద్ద పీసెస్ కట్ చేసి అలానూ వేసుకోవచ్చు. కానీ అవి ఆయిల్లో ఫ్రై అవ్వడానికి ఎక్కువ టైం పడుతుంది. ఇలా అయితే త్వరగా అయిపోతుంది. ఇప్పుడు వీటిని చాలా ఒక 15 to 20 మినిట్స్ వరకు అలా ఫ్రై చేస్తూ ఉండాలి. మూత మాత్రం పెట్టకూడదు. లో ఫ్లేమ్లో మాత్రమే పెట్టి ఫ్రై చేయాలి. ఒక 5 మినిట్స్కి ఇలా తిప్పుకుంటూ ఉండాలి. ఆయిల్లో పీసెస్ చాలా బాగా ఫ్రై అవ్వాలి. అడుగంటకుండా తిప్పుకుంటూనే ఉండాలి. ఆయిల్లో బాగా పొటాటోస్ బాగా ఫ్రై అయితేనే మనకి కర్రీ చక్కగా పొడిపొడలాడుతూ వస్తుంది. లేదంటే శుద్ధలాగా అయిపోతుంది. ఒక 15 మినిట్స్ తర్వాత చూస్తే చూడండి, పొటాటోస్ చక్కగా ఫ్రై అయిపోయాయి. కట్ చేసి పెట్టుకున్న పచ్చిమిరపకాయ ముక్కలు వేసుకోవాలి. నేను ఇక్కడ 6 పచ్చిమిరపకాయలు తీసుకున్నాను. అందులో 3 చీలికల్లాగా కట్ చేసి వేశాను. 3 అలానే వేసేసాను. తర్వాత ఇందులో ఉల్లిపాయలు సన్నగా తరిగి వేయాలి. ఇలా బారుగా కట్ చేసుకోవాలి. కట్ చేసుకున్న తర్వాత ఉల్లిపాయలని ఒకసారి మన చేత్తో నలిపి వేయాలి. అప్పుడు చక్కగా విడిపోతాయి ఉల్లిపాయ ముక్కలు. అప్పుడు వేసిన తర్వాత మొత్తం కలుపుకొని, నేను ఇక్కడ ఉల్లిపాయలు మీడియం సైజ్వి 4 తీసుకున్నాను. 4 తీసుకొని ఇలా సన్నగా కట్ చేసి వేశాను. తర్వాత ఉల్లిపాయలు వేసాక కూడా అడుగంటకుండా తిప్పుకుంటూనే ఉండాలి ఒక 10 మినిట్స్. ఎందుకంటే ఉల్లిపాయలు పచ్చిమిర్చి ఆయిల్లో ఫ్రై అవ్వాలి. ఒక 10 మినిట్స్ తర్వాత ఇందులో 1 టేబుల్ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్ వేశాను. అల్లం వెల్లుల్లి పేస్ట్ నేను అప్పటికప్పుడే నూరుకుంటాను, స్టోర్ చేసి పెట్టుకోను. ఎందుకంటే కొన్ని ఐటమ్స్లో మనం అల్లం ఎక్కువ వేస్తాం, కొన్ని ఐటమ్స్లో మనం వెల్లుల్లిపాయలు ఎక్కువ వేస్తాం. అందుకని చెప్పి నేను స్టోర్ చేసుకోను, అప్పటికప్పుడు వేసేస్తాను. అందులోనూ ఫ్రెష్గా ఉంటుందని. వేసిన తర్వాత అందులో 2 టేబుల్ స్పూన్స్ సాల్ట్ వేశాను. ఫస్ట్ ఆల్రెడీ బాయిల్ చేసుకునేటప్పుడు 1 టేబుల్ స్పూన్ సాల్ట్ వేశాను కదా, ఇక్కడ 2 టేబుల్ స్పూన్స్ సాల్ట్ సరిపోతుంది. నేను తీసుకున్న 1/2 కేజీ పొటాటోస్కి 1 టేబుల్ స్పూన్ అల్లం వెల్లుల్లి పేస్టు, 3 టేబుల్ స్పూన్స్ సాల్ట్ సరిపోతుంది. పావుగంట తర్వాత చూస్తే చక్కగా ఫ్రై అయిపోయి ఉన్నాయి. తర్వాత ఇందులో 1/2 టేబుల్ స్పూన్ కారం, పచ్చికారం వాడతాం. పచ్చికారం వేసాను. ఎందుకంటే 6 పచ్చిమిరపకాయలు వేసాం కదా, 1/2 టేబుల్ స్పూన్ సరిపోతుంది. కారం వేసిన తర్వాత గరం మసాలా వేసాను. తర్వాత 1 టేబుల్ స్పూన్ ధనియాల పొడి. వేయించిన ధనియాలని పౌడర్ చేసుకొని నేను ఇంట్లో స్టోర్ చేసుకుంటాను. ఇది బయట నుంచి తెచ్చింది కాదు. 1 టేబుల్ స్పూన్ ధనియాల పొడి. ఇవి మొత్తం వేసిన తర్వాత ఫైన్గా కలిపేసుకోవాలి ఒక 5 మినిట్స్ పాటు. ఒక 5 మినిట్స్ తర్వాత ఫ్రై చేసిన తర్వాత చూడండి ఎట్లా ఉందో.
చక్కగా పొడి పొడిలాడుతా ఏమాత్రం ఒక్క ముక్క కూడా విరగకుండా శుద్ధ అవ్వకుండా ఫ్రై ఎంత బాగుందో చూడండి. ఒక్కసారి మీరు ఇంట్లో ట్రై చేసి టేస్ట్ చేసి నాకు ఎలా ఉందో కామెంట్లో తెలపండి. కర్రీ అంతా చక్కగా ఫ్రై అయిపోయింది కదండి. ఇంకా ఫైనల్ పార్ట్ ఏంటి, కొత్తిమీర ఓన్లీ ఆకుపాటే వేశాను, కాడపాటు అయితే వేయలేదు. ఆకుపాటు మాత్రమే పైన అలా గార్నిష్ చేశాను. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే వీడియోస్ని లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసి బెల్ ట్యాప్ చేసి ఆల్ అనే ఆప్షన్ క్లిక్ చేస్తే నేను కొత్త వీడియోని పెట్టగానే మీకు నోటిఫికేషన్ వస్తుంది. మరో వీడియోతో మళ్ళీ కలుద్దాం. ఓకే, బాయ్.